พี่น้อง เมื่อวานนี้วันที่ 22 มิถุนายน 2569 พี่น้องเอ๋ย ทางครอบครัวรัตนสินอินตาทยราช เขาเจ้าก็ โอ้ย จะแม่นอบอุ่นเป็นตาฮัก เป็นตาฮัก อาจารย์หนึ่งสุรชาติก็มาโพสต์ ไหว้ขอพรวันคล้ายวันเกิดคุณพ่อบุญถือน้อยไทยราษฎร์ สุขภาพร่างกายแข็งแรงเป็นร่มโพธิ์ร่มไทรให้ลูกๆ หลานๆ ไปนานๆ เด้อ อีพ่อเอ๋ย ไปไหว้ ขอขมาลาโทษตั๊วเนาะ อันมื้อวันเกิดนั่นล่ะ ก็ไปขอพรเพิ่น มาตาปิตะเร ปมาเทนะ ทวารัตตะเยนะ กะตัง สัพพัง อปราธัง ขมัตตุโน ภันเต เขาเจ้าเว้าท่องได้เบิดสุผู้สุคนเด้ ลูกหลานรัตนสินเขาเจ้าเป็นสายธรรมะ เบิ่งเปียงบ้านเพิ่นน่ะนะ เพราะว่าปานศาลาเอาโลด ปานห้องพระเอาโลดพี่น้อง มีพระประธาน มีรูปหลวงปู่หลวงตาหลายผู้หลายคน อยู่ในศีลกินในธรรม หมอลำรัตนสินนั่นน่ะ ขอขมาลาโทษ อีพ่ออาจารย์ใหญ่ อาจารย์บุญถือ บรมครูแห่งรัตนสินอินตาทยราช กรรมอันนาติเตียนอันใดที่ลูกหลานได้ล่วงเกินต่อคุณบิดา บ่ว่าสิเป็นกายกรรม วจีกรรม มโนกรรม ต่อหน้าก็ดี ลับหลังก็ดี ตั้งใจก็ดี ไม่ตั้งใจก็ดี ระลึกได้ก็ดี ระลึกไม่ได้ก็ดี ลูกทั้งหลายมาขออโหสิกรรม ซั่นตั๊วเนาะ มื้อวันเกิดอาจารย์ใหญ่ ลูกเต้าลูกหาวาศิษย์เพิ่นสุผู้สุคนนั่นล่ะ ร่วมขมาลาโทษ แล้วก็อวยพรวันเกิด แล้วก็ขอพรวันเกิดจากอีพ่อบุญถือ พี่น้องเอ๋ย แล้วก็มีเอาเค้กไปเซอร์ไพรส์ในห้องพร้อมเด้ ลูกหลานเพิ่นน่ะเอาเค้กไปเซอร์ไพรส์ วัฒนธรรมไทย วัฒนธรรมพุทธ แล้วก็วัฒนธรรมฝรั่งพร้อม เอาเค้กไปเซอร์ไพรส์ แฮปปี้เบิร์ธเดย์ สุขสันต์วันเกิดต้าวบุญถือ ว่าซั่นว่า ลาวหัวเราะเป็นตาฮัก ตาฮักเนาะ อีพ่อบุญถือนะ หัวเราะออก โอ้ย โอ้ย สาธุ อีพ่อเอ้ย หมั้นยืน หมั้นยืนอยู่กับลูกกับเต้าไปโดนๆ เด้อ เป็นกกโพธิ์ใหญ่ เป็นกกไทรหนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โคงให้เป็นโคงไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นขะยูง มุงลูกมุงเต้า อยู่นำเต้าเป็นลูกเต้าไปโดนๆ เด้อ สุขภาพร่างกายแข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานพร้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนางดีสีใสส่อง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนา สาธุ ให้มีอันอุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วัณณัง สุขัง พลัง เอวัง ด้วยประการละเช่นนี้ สาธุ หมั้นยืน หมั้นยืนเด้อ อีพ่อบุญถือ หาญสุริ รัตนสินอินตาทยราช แฮปปี้เบิร์ธเดย์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ